হ্যালো অ্যান্ড ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ট্যালিবাডি। এই ভিডিওটি তাদের জন্য যারা একই সাথে একের বেশি ফাইন্যান্সিয়াল ইয়ারে ট্যালিতে কাজ করতে পারেন না, অথবা এক फाइनेंशियल ईयर भाउचर অন্য फाइनेंशियल ईयर कॉपी করে নিয়ে যেতে পারেন না। ये वीडियो उन लोगों के लिए है जिसको एक ही साथ टैली में एक से ज़्यादा फाइनेंशियल ईयर में काम करना नहीं आता है, या तो फिर एक फाइनेंशियल ईयर का वाउचर दूसरी फाइनेंशियल ईयर में वो नहीं ले जा सकते हैं कॉपी करके। हम लोग टैली पे हैं और काम करने के लिए डे बुक पे चलते हैं। আমরা ট্যালির ডিসপ্লে মেনুতে আছি আর এখান থেকে ডে বুকে যাচ্ছি। মনে করি আমার গত মার্চের একটা ভাউচার আছে যেটাকে আমি কপি করে এবছরের জুনে আনতে চাই। मान लीजिए कि मेरे पास एक वाउचर है लास्ट मार्च का, जिसको मैं डुप्लीकेट बना के जून महीने में लाना चाहता हूँ। तो तार জন্য আমরা মার্চ মাসের डे बुकটা খুলছি। मार्च 2020, मार्च 2020 का डे बुक हम लोग ओपन कर रहे हैं। तो দেখুন এখানে আমার পয়লা মার্চ থেকে 31 মার্চ 2020 ডে বুক এসছে। ধরে নিন এই ভাউচারটাকে আমরা ডুপ্লিকেট করে জুনে নিয়ে যেতে চাই। मान लीजिए कि इस वाउचर को डुप्लीकेट करके हम लोग जून में ले जाना चाहते हैं, तो इसको डुप्लीकेट बना लेते हैं। ये हाईलाइट किया हुआ है, এটা হাইলাইট করা আছে, ডুপ্লিকেটে ক্লিক করলাম, চলে এলো। जब हम यहाँ पे है, যখন আমরা এখানে আছি আমরা জানি তখন আমরা এই ডেটটা চেঞ্জ করতে পারবো না। ওকে, তো আমি মনে করি এই সাপ্লায়ার ইনভয়েসটা আমার এখন চেঞ্জ হয়েছে, নিশ্চয়ই এটা চেঞ্জ হয়েছে। 45 দিচ্ছি আমি, এটা 45 দিই, मैंने इसको 45 दे दिया। अगेन दिस विल बी ऑफ दिस फाइनेंशियल ईयर, बट आई कैन नॉट डू दैट। কিন্তু এটাও এখানে করতে পারি না, কারণ আমার ভাউচার ডেট 17 মার্চ 2020। আই ক্যানট মেক ইট আ ডেট ইন জুন 2020। আমি এটাকে জুনের কোনো ডেট নিয়ে আসতে পারি না। আমি এটা রেখে দিলাম এই অবস্থায়, আমি সেভ করে দিলাম। मैंने इसको सेव कर दिया। अरे बेटा क्यों लो, अब देखिए क्या हो गया। ये मुझे बोल रहा है यू कैन नॉट गो बियॉन्ड दिस डेट। सो এই প্রবলেমটাই হয় যখন আমরা এই কাজটা করতে চাই। তার উপায় কি, इसका সলিউশন क्या है? তো এই সমস্যা থেকে বেরোতে গেলে আমাদের যা করতে হবে তা হলো আমাদেরকে একসাথে দুটো ফাইন্যান্সিয়াল ইয়ার খুলতে হবে। इस प्रॉब्लम से छुटकारा पाने के लिए जो हमें करना है वो है एक साथ दो फाइनेंशियल ईयर का डेटा खोलना। कैसे करेंगे? बहुत आसान, बट डोंट डू इट जस्ट फॉर द सेक ऑफ फन। अपनी পুরোটা ঘেঁটে ফেলতে পারেন, খুব সাবধানে কাজটা করুন। सिर्फ फन के लिए ये मत कीजिए, ज़रूरत पड़े तो बहुत सावधानी लेके सावधानी के साथ ये कीजिए। सो फ्रॉम डेट 1/4/19 और टू डेट 31/3/21 हो गया। देखिए ये अब करंट পিরিয়ড दिखा रहा है, এটা দেখাচ্ছে 19 থেকে 21, দুটো ফাইন্যান্সিয়াল ইয়ারের ডেটা একসাথে খুলে গেছে। ডে বুকে গেলাম, আমার দরকার মার্চ 2020 ডে বুক। मार्च 2020 का डे बुक चाहिए, बोल दिया। इस ভাউচার को डुप्लीकेट बनाएंगे, এটাকে ডুপ্লিকেট বানাবো, এর উপর হাইলাইটেড আছে। আমি অল্ট 2 প্রেস করলাম, मैंने অল্ট 2 दबा दिया, यहाँ आ गया। আমরা জানি আমরা এক্ষুনি এই ডেটটাকে পাল্টাতে পারবো না, পরের বারে এসে অল্টার করে পাল্টাতে হবে। তাই এখানে শুধু ইনভয়েস নাম্বারটা যা আছে আমার কাছে দিয়ে দিলাম। तो मुझे पता है कि हम यहाँ पे ये डेट चेंज नहीं कर सकते हैं, ऑल्टर मोड पे जाके फिर करना पड़ेगा। तो सिर्फ हम लोगों ने ये इनवॉइस नंबर सही कर दिया और इसको सेव कर दिया। लास्ट टाइम सेव करते वक्त एरर आया था, গতবারে সেভ করার সময় এরর এসেছিল। দেখা যাক এবারে কি হয়, देखते हैं अब क्या होता है। सेव हो গেছে, सेव हो गया है। अब हम लोग इसको जून 20 में ले जाएंगे। এবারে আমরা এটাকে জুন 20 তে নিয়ে যাব, তাই এটা অল্টার করছি। 26/20/20 দিয়ে দিলাম, এটা যা ছিল তাই। এটা মনে করি 18/6 कर लेते हैं। ये 18/6 का इनवॉइस है। बाकी अगर मुझे कुछ चेंज करना है तो वो कर लिया और सेव कर दिया। 8
চেঞ্জ করার পরে যদি আর কিছু চেঞ্জ করার থাকে চেঞ্জ করে সেভ করে দিলাম। সেভ করার শর্টকাট কি আশা করি জানা আছে, कंट्रोल ए বা एक्सेप्ट হয়ে গেছে। এখানে নেই, আরে কোথায় চলে গেল, कहाँ चला गया मेरा वाउचर। देखिए ये हम लोग 20th জুন पे সেভ किए थे, আমরা এটা 20th জুনে সেভ করেছিলাম। এখানে আপনাকে 2020 দিতে হবে, আদারওয়াইজ এটা 26 to 2019 নিয়ে নেবে। এসে গেছে, यहाँ आ गया है, देख लीजिए सेम वाउचर है। तो यू कैन, आप कर सकते हैं एक साथ 2 3 4 इतना जितना चाहे আপনার যতটা দরকার ততগুলো ফাইন্যান্সিয়াল ইয়ারের ডেটা যদি আপনার ট্যালিতে তখনও থাকে, স্প্লিট করা না হয়ে গিয়ে থাকে, আপনি সেগুলো একসাথে খুলে কাজ করতে পারেন। তো আমরা আগের फाइनेंशियल ईयर वाउचर পরের फाइनेंशियल ईयर কি করে আনা যেতে পারে কপি করে সেটা দেখলাম। हम लोगों ने देख लिया कैसे पिछले फाइनेंशियल ईयर का वाउचर हम बाद की किसी भी फाइनेंशियल ईयर में कॉपी करके ला सकते हैं। শুধু এই ভাউচার কপি করার জন্যই নয়, অনেক সময় কোম্পানি ডেটা স্প্লিট করার আগে যখন আমরা ডেটা চেক করি তখন কিছু এরর এলে যদি সেগুলোকে রেকটিফাই করতে হয় তাহলেও একের বেশি ফাইন্যান্সিয়াল ইয়ারে একসাথে কাজ করতে পারাটা অনেকটা সুবিধাজনক। जब हम डेटा स्प्लिट करते हैं तब भी डेटा वेरिफिकेशन के बाद अगर कोई एरर आता है तो वो सब एरर्स रेक्टिफाई करने के टाइम पे अगर हम लोग एक साथ एक से ज़्यादा फाइनेंशियल ईयर खोल के रखते हैं तो काम करने में आसानी होता है। इसके अलावा कभी कभी बहुत पुराना बैंक रिकॉन्सिलिएशन अगर पेंडिंग रहता है वो करने में भी एक साथ एक से ज़्यादा फाइनेंशियल ईयर ओपन करके काम करना एडवांटेजियस होता है। বহু পুরনো ব্যাংক রিকনসিলিয়েশন যদি বাকি থেকে থাকে সেক্ষেত্রেও একসাথে একের বেশি ফাইন্যান্সিয়াল ইয়ার খুলে কাজ করতে পারাটা অনেকটা অ্যাডভান্টেজিয়াস হয়। কিন্তু মনে রাখতে হবে একের বেশি फाइनेंशियल ईयर একসাথে খুলতে গেলে আমরা কোনো রিपोर्टर মধ্যে থাকলে হবে না। हम लोग अगर किसी रिपोर्ट के अंदर है तो वहां से हम लोग पीरियड चेंज करने से फाइनेंशियल ईयर चेंज नहीं होता है। तो हमें क्या करना है, আমাদেরকে যা করতে হবে সেটা হলো আমরা मेनूते থাকবো, যে কোনো मेनूते থাকবো, हम लोग किसी भी मेनू पे रहेंगे और वहां से पीरियड में क्लिक करेंगे और जो भी पीरियड हमें चाहिए আমাদের যে পিরিয়ড দরকার, এমনকি যদি মনে হয় যে আমি 15 দিনের জন্য একটা পিরিয়ড করে ট্যালিতে সেই সময়টুকুনিতে কাজ করব, दैट इज आल्सो पॉसिबल। अगर आपको लगता है कि आप 15 डेज के लिए पीरियड सेट करेंगे और उसमें काम करेंगे, दो दैट जनरली वी डोंट नीड बट स्टिल दैट इज पॉसिबल। সেক্ষেত্রেও এটা সম্ভব। দেখুন আমি 15/1/10 থেকে 15/10/19 এর জন্য আমার এই মুহূর্তে কারেন্ট পিরিয়ড সেট করলাম। তো আসলে ট্যালি কাজ করে কারেন্ট পিরিয়ড ওয়াইজ, আর যখনই এই পিরিয়ডের বাইরে আপনি কোনো ডেট দিতে চান তখন ট্যালি সেটা নেয় না। टैली काम करता है इस करंट पीरियड की बेसिस पे, ये कुछ भी हो सकता है, एक दिन का भी हो सकता है, 10 बरस का भी हो सकता है, एंड इट रेस्ट्रिक्ट्स यू फ्रॉम वॉकिंग आउटसाइड दिस पीरियड। এটা আপনাকে এই পিরিয়ডের বাইরে কাজ করতে বাধা দেয়। আমি একটা পিরিয়ড নিচ্ছি 1/4/18 থেকে মনে করুন 31/3/2025। See, that is also possible. তো আপনার যেমন প্রয়োজন আপনি কারেন্ট পিরিয়ডটা তেমনই সেট করতে পারেন, नॉट नेसेसरली इवन फाइनेंशियल ईयर। उम्मीद करते हैं कि इस छोटे टिप से आपको फायदा होगा। আশা করি এই ছোট্ট টিপটা আপনাদের কাজে লাগবে। তো আমাদের চ্যানেল যদি এখনো सब्सक्राइब ना করে থাকেন অনুরোধ রইল চ্যানেলটি सब्सक्राइब করে নেবেন। अगर आपने अभी तक हमारे चैनल सब्सक्राइब नहीं किए हैं तो आपसे विनती है कि ये चैनल आप सब्सक्राइब कर लीजिएगा। थैंक यू।